హలో, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రియాన్ అండ్ మామ్. ఎలా ఉన్నారు అందరూ? హోప్ యూర్ ఆల్ డూయింగ్ గ్రేట్. ఐకియాలో ఎప్పటికప్పుడు కొత్త ఐటమ్స్ లాంచ్ అవుతూ ఉంటాయి. సో ఈ సెప్టెంబర్ మంత్లో ఏ ఐటమ్స్ లాంచ్ అయ్యాయో ఈ వీడియోలో మీరు చూడొచ్చు. మా ఛానల్కి తప్పకుండా లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోకండి. సెట్ ఆఫ్ 3 అల్యూమినియం నాన్ స్టిక్ ప్యాన్స్ రూపీస్ 1250. నాన్ స్టిక్ కాబట్టి కుకింగ్ అండ్ క్లీనింగ్ రెండూ ఈజీయే అండ్ వెయిట్ కూడా తక్కువే. నెక్స్ట్ వన్ స్టెయిన్లెస్ స్టీల్ పాట్ విత్ లిడ్ రూపీస్ 2490. ఈ బౌల్ బిర్యానీ వండుకోవడానికి బాగుంటుంది. ఈ పోర్స్లెయిన్ బౌల్ రూపీస్ 229. డైనింగ్ టేబుల్ మీద డిషెస్ సర్వ్ చేసుకోవడానికి బాగుంటుంది. ఎన్ని ఇయర్స్ యూజ్ చేసినా దీని కలర్ చేంజ్ అవ్వదు. సెట్ ఆఫ్ 3 లైట్ వెయిట్ నైఫ్స్ రూపీస్ 299. పీలింగ్ అండ్ కటింగ్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్కి యూజ్ చేసుకోవచ్చు. 3 డిఫరెంట్ కలర్స్లో వస్తాయి. ఈ హ్యాండ్ హెల్డ్ గ్రేటర్ మనకి కిచెన్లో బాగా యూజ్ అవుద్ది. ప్రైస్ వచ్చేసి 149 రూపీస్. హోల్స్ డిఫరెంట్ సైజెస్లో ఉన్నాయి అండ్ ఆల్సో దీనికి ప్రొటెక్టర్ కూడా ఇచ్చారు. బాటిల్ అండ్ క్యాన్ ఓపెనర్ 449 రూపీస్. కొంచెం కాస్ట్లీయే. స్టెయిన్లెస్ స్టీల్ బౌల్ 899 రూపీస్. మనకి ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ క్లీనింగ్కి బాగా యూజ్ అవుద్ది ఇది. సెట్ ఆఫ్ 2 అల్యూమినియం నాన్ స్టిక్ ఫ్రైయింగ్ ప్యాన్స్ రూపీస్ 799. నేను 1 పీస్ లాంగ్ బ్యాగ్ తీసుకున్నాను. నాకైతే బాగా యూజ్ అవుతుంది. క్వాలిటీ కూడా బాగుంది. సెట్ ఆఫ్ 4 డీప్ ప్లేట్స్ రూపీస్ 799. ఇది బోత్ బ్లాక్ అండ్ లైట్ పింక్ కలర్లో అవైలబుల్ ఉన్నాయి. దీని మెటీరియల్ స్టోన్ వేర్. బోత్ మైక్రోవేవ్ అండ్ డిష్ వాషర్ సేఫ్ ఇవి. సెట్ ఆఫ్ 2 సర్వింగ్ ప్లేట్స్ రూపీస్ 1990. కొంచెం కాస్ట్లీయే ఎందుకంటే దీని మెటీరియల్ ఫైన్ చైనా అప్గ్రేడెడ్ వర్షన్ ఆఫ్ పోర్స్లెన్. ఈ గ్లాస్ బాటిల్ విత్ స్టాపర్ రూపీస్ 229. ఈ మధ్య అందరూ ప్లాస్టిక్ బాటిల్స్ ఆపేసి గ్లాస్ బాటిల్స్ యూస్ చేస్తున్నారు డైనింగ్ టేబుల్ మీదకి. సో దీంట్లోనే స్మాల్ సైజ్ రూపీస్ 179. గ్లాసెస్ సెట్ ఆఫ్ 4 రూపీస్ 449. ఇది సెల్ఫ్ డిజైన్ వచ్చింది గ్లాస్ మీద. వైన్ గ్లాసెస్ సెట్ ఆఫ్ 4 1090 రూపీస్. క్వాలిటీ బాగుంది. మనం డైనింగ్ టేబుల్ మీద యూస్ చేసుకోవడానికి ప్లేస్ మ్యాట్స్ 89 రూపీస్ ఈచ్ పీస్. కుషన్ కవర్స్లో న్యూ ప్రింట్స్ వచ్చాయి. మోస్ట్లీ ఎల్లో కాంబినేషన్స్. కాస్ట్ రూపీస్ 249. ఈ థ్రోస్ చాలా సాఫ్ట్గా ఉన్నాయి. కాస్ట్ 499 రూపీస్. ఇది రీసైకిల్డ్ పాలిస్టర్ మెటీరియల్తో చేశారు. 100% కాటన్ బెడ్షీట్స్ రూపీస్ 999. సో దీంట్లో వైట్ అండ్ గ్రీన్ కలర్స్ న్యూగా వచ్చాయి. ఇది ఎవ్రీ వాష్కి ఇంకా సాఫ్ట్ అవుతూ ఉంటుంది. డువెట్ కవర్ అండ్ పిల్లో కేస్. సో ఇది 1490 రూపీస్. కాకపోతే దీంట్లో 1290, 1390 సో చాలా వెరైటీస్ ఉన్నాయి అండ్ డిఫరెంట్ ప్రైజెస్ కూడా ఉన్నాయి. బాత్ రోబ్స్ రూపీస్ 1790. ఫ్రంట్ సైడ్లో పాకెట్ కూడా ఇచ్చారు ఏమైనా స్మాల్ ఐటమ్స్ పెట్టుకోవడానికి. ఈ త్రో రూపీస్ 699 అండ్ ఇది యూజువలీ మనం సోఫాస్ మీద డెకరేటివ్ పర్పస్గా యూస్ చేసుకోవచ్చు. కార్పెట్స్ మనకి డిఫరెంట్ వెరైటీస్ అండ్ సైజెస్లో దొరుకుతాయి. సో ఇది మాత్రం ప్రస్తుతం మనకి 999 రూపీస్ పడుతుంది. ఫ్లోర్ ల్యాంప్ కాస్ట్ 4990 రూపీస్. దీనికన్నా దీని నెక్స్ట్ ఫ్లోర్ ల్యాంప్ అయితే సూపర్ ఉంది. నాకు భలే నచ్చింది. ఇది 5990 రూపీస్. ఇంతకు ముందు దానికన్నా 1000 రూపీస్ ఎక్స్ట్రా. సో ఈ ల్యాంప్కి మంచి గ్లాసీ లుక్ వచ్చింది. చాలా అపియరెన్స్ వైజ్ కూడా సూపర్ ఉంది. ఈ పెండెంట్ ల్యాంప్ 1690 రూపీస్. మోస్ట్లీ మనం కిచెన్ డైనింగ్ ఏరియా దగ్గర యూజ్ చేసుకోవడానికి బాగుంటుంది ఇది. ఐకియాలో మనకి చాలా వెరైటీస్ ఆఫ్ స్టోరేజ్ బాక్సెస్ ఉంటాయి. సో ఈ పర్టికులర్ స్టోరేజ్ బాక్స్ కాస్ట్ 249. డిఫరెంట్ టైప్స్కి డిఫరెంట్ కాస్ట్ ఉంటుంది. ఇది ఇంకో స్టోరేజ్ బాక్స్. దీని కాస్ట్ 299 రూపీస్. చిల్డ్రన్ బెడ్రూమ్లోకి బాగుంటుంది. వుడ్తో చేసిన మొబైల్ స్టాండ్ రూపీస్ 299. మిర్రర్ సూపర్ ఉంది కదా.
పెద్దదేమో 2490, దాని పక్కన చిన్నది 1990. ప్రస్తుతానికి ఇవి న్యూ లాంచ్ ప్రోడక్ట్స్. బాయ్ బాయ్.